이하, 더하, 뭐, 참, 겁나, 좀, 유하. 저는, 너도 밑에 뱉습니다. 전에 구독과 좋아요, 알림 설정 눌러주시면, 제가 같이 해드리겠습니다. 추첨을 통해서, 구독과 좋아요, 그리고, 추첨 통해서 제가 안 봐드리냐? 어쩌라, 추첨 통해서 제가, 뭐더라, 그거잖아. 킨추에서 아주 좋은 거 드리겠습니다. 아니 너는 잠시만 널 외워보자. 님들 있잖아, 내가 아는 동생 있지, 얘하고 베린이 이거, 얘가 있잖아. 내가 뭐가 있더라, 막 AK 스킨 있잖아. 이 스킨 뽑아줬어. 이거 배송료 이거 써가지고 뽑았는데, 아 진짜 보여줄까? 이거야 이거. 그리고 나 이것도 있어. 뭐자 C14. 이게 바로 후구가 아닐까 생각이 든. 오케이, 오늘은 손쁘기로 이거 딱 한 번만 하고 가자. 이거 하고 내가 또 이것도 프레그라운드 버그도 알려줄게. 버그하고 항해 알려주고. 아로왕. 그래, M16 하나로 몇 킬 최대 몇 킬 하는지. M16 하면 잠깐만. 그래. 자, 이거를 많이 키면 이게 녹으면 안 돼. 이렇게 돼. 내가 1인치 좋아하는데, 저녁병 외생내버자 특발 소스 양상추 치즈 피클 양파까지. 핵이다. 오케이, 핵이다. 와, 핵이다. 와, 이건 정말 너무나도 좋은 갓겜인걸? 너도 어떻게 하냐? 청계빵 외세서 특발 소스 양상추 피클 양파까지. 사운드. 씨발. 나 지금 연기는 거 싫어요? 그냥 아무데나 던져. 돈 맞겠지 뭐. 저는 너무 아무데나 던졌다. 아무튼 잘한다, 잘해. 3K밖에 못했다. 잘해. 해서 잘한 거지. 일로 와. 내가 스나 장인인데, 내가 옛날 별명이 야스나였어. 저 개씹. 근데 저것도 욕할 수가 없고. 저 옆에 있구나, 쟤. 너 어떻게 하냐? 너 저거 쟤 맞을걸? 쟤 맞을걸? 잠깐만, 나 지금 1킬밖에 없었어. 뭐? 쟤 스나 왜 이렇게 잘하노? 내가 좀 못해졌어, 많이. 100올 안 하니까.
아니 씨. 아니. 뭐야? 아 4번. 진짜 씨. 내 들어오지. 쭉. 아, 쟤 무적이네. 존나 무적이군. 나도 그냥 AK 써볼까? 내가 AK 안 써지 너무 오래됐는데. 쟤왜 이렇게 돼? 아씨, 대한민국 인터나? 아, 사? 이건. 헬로 존머니? 핵이다. 내가 시작에 옆에서 썼는데. 아, 잠깐만. 나 이 길이야, 망했어. 나 올해 같은 35kg 하는데. 아, 무슨 일? 어이. 야, 몰라, 이 cat. 아, 저거지. 아, 나 못하겠어, 이거. 나 이거 오늘 나 오늘 편집 안 하려고. 야, 왜 이렇게 무서워 넣어줘? 아, 1번 저. 응? 됐거든. 내가 쟤네를 핵인 거 아니면 내가 못하는 거야. 와, 괜찮아, 그럴 수 있어. 프레건도 먹었는 내가 줄 알아. 걔네들이. 오케이. 오늘은 리빅 리빅하자. 나또 하지 말도 나 또 심장 가야 돼. 1시 반에. 너무 아프니까. 아휴. 근데 나 9시 위하잖아. 또 가는데 어떡하니? 쟤 뭐야 돼? 아휴. 내가 오늘도 여시생일 아닙니까? 내가 그 배가 남았는데 그 몰라 시끄러운 거였지. 왜 그러나 그러면 내가 먼저 꺼야겠다. 그걸. 배가 왔어. 시즌 13 에이스. 잠깐만 이 친구 뭐야?
음, 간지. 저도요. 아, 잠깐만. 나 여자친구 있었어, 이발. 그냥 내자마자 바로 그냥 이거 내자. 내자마자 바로. 내가 한 동생 중에 멜리스티 멜리스 쟤. 아, 근데 플래티넘 놈인데 현질을 좀 많이 과하게 해. 현질을. 근데 매건 싫을 거야지. 현질빨이 아니거든. 옆 동네에 있는 뭐 콜 오브 듀티 그런 거는 뭐 현질빨이지 뭐. 일하면 또 댓글에서 왜 또 전에 했던 게임 디스함? 이렇게 재미들을 하겠지. 그럼 내가 인식하는 이유가 음, D, DP라 알고 DP? 스크스 내가 저 스크스 행사도 장만했거든. 정말 소재 주더라 그냥 스크스 스킨을. 어? 어떻게 11월? 그래서 가방 열어본 이유가 따로 있어. 나 가방 안 열면 좀 불안해. 그러다 소름 돋어. 앰프네. 앰프 쓸까? 아이고, 잠만. 배 아프다. 내가 또 배가 또 아프면 내가 또 이렇게 좀 더 길게 쉬거든. 내가 또 이걸 어제 배가 너무 아파서 배가 있거든. 파티. 근데 그래 내가 초딩에서 하니까 그래요 하고 나 계속 배가 아프니까 이렇게 가죠. 어? 초딩이 담배 피면 안 되지. 이렇게 하는 거야. 초딩이 담배 피면 안 되지. 이렇게 하는 거야. 어? 저 담배 안 피는데요? 그러니까 그래? 근데 이것도 이런 건 또 어떻게 설명할 건데. 저 배 아프면 원래 숨 많이 크게 쉬는데요. 그거 나 진짜 자초지종 설명해가지고 진짜 간신히 풀어나왔어. 이 새끼야 한국인이었으면 내가 처음에 한국인이 아니어서 다행 망정이지.
한국인이었으면 내가 알지? 박제시키지. 어떡하지? 킬킬? 소문이 꼭 아줌마. 죄송합니다. 저 그냥 좀. 카우파전 너무 나죠 이거. 카우파 너무 나죠 이거 진짜. 아까 부셔버리고 있고. 나 좀비부터 시작하니까. 아니 내가 좀비는 한 번도 안 했어. 내가 이거 배워간 지한 3년 정도 됐나? 뭐야 잠깐만. 뭐야. 뭐야 이거. 잠깐만 캡처 놨어야 되는데. 있잖아. 그 중동 서버에 갔다? 어제 바로 갔는데 뭔지 알아? 중동 서버에 갔는데 스렉이 있잖아? 스렉이 5명이 10명 넘게 있었어. 스렉에다가 티밍이야. 내가 쉬고 빡캠 해야겠다 하면서 빡캠 먹었었는데 티밍이야. 진짜 티밍이야. 그리고 차가 날아다녀 하늘 위로 날아다니니까 됐네. 계속 생각하고 있잖아. 진짜 됐다. 이거 계속 하고 있는 거야 지금. 모르겠다 하면서 전체 마이크 켜가지고 뭐더라 그런 거 있잖아. 번역기 구글 번역기로 짱깨들을 핵쓰지마 하면서 전체 그 채팅어 Yum. So yummy. 아하. 맞다. 솔코드지 이거. 솔코드인 만큼 솔코드에 소리 들어가자. 씨. 내가 또 포켓몬한테 또 배운 게 있는데 군대 갔을 때 내가 또 있고 군대 간 형들한테 나 그거 알았는데 군대 갔을 때 개중 좀 알려줄게. 선생님 딱 근데 바로 인사해야 된단 말이야. 이렇게 이병 김정환 이렇게 다 해야 된단 말이야. 그러고 나서 그냥 어깨박 치고 그냥 바로 가면 돼. 어깨박 치고 인사 한 척 하면서 이병 어깨박 치고 쉬는 선임 어깨박 치고 하면 돼. 어깨박 치고 어깨박 바로 치고 어떻게 하냐? 이병 김정환 이렇게 하면 돼. 이병 누구 아이고. 뭐야. 그냥 들어갈까? 오케이. 제 집에서 좀 못하고 있냐? 나는 한 명도 저 집으로 들어갔고. 오케이 찾았다 저놈 찾았다 오케이. 덤벼 니가 3분 전에 옥당 개새끼야.
이거 진짜 초등학교 4학년 때 많이 유행했어. 이거 영화 나오고 난지 내가 초등학교 2학년 때 이거 많이 좀 유행했어. 많이. 그 누구더라? 그 내 옆에 있잖아. 잠깐만. 이 사람 또 지금 있을 거거든. 집 먹고. 와 마우시. 야씨. 저는 이거 마우시 저렇게 하는 거지. 그래. 그럼 내가 방송 찍을 때 막 14안 치킨 먹게 할까? 막 14 한 개로 최대 몇 킬 하게? 그래 막 14 하나로 막 그래 막 14 하나 지금 유튜브 각 잡는다. 육각 잡아볼래요? 나는 육각 잡아볼래요? 오케이 이거만 설치. 승댄스? 승댄스? 헬로. 야 이거 소리진다 이거. 그래 씨. 앉아. 레벨을 알지 두개 주세요. 와 저기 저기 옥상에 있어봐. 오케이 저기 옥상. 이게 바로 나의 클래스 아닙니까 님들? 예? 님들 봤어요 이거? 이게 바로 정원이 클래스 아닙니까? 더듬이 클래스. 씨 S는 존나 나온대. 내가 그거 지금 그냥 이거 취미 업로드 하거든. 업로드를 그냥 계속해. 계속 건데 씨발 S는 존나 나와. 응? 응, 됐구만. 개꿀 맛있어. 역시 존버가. 정말 이게 많이 온다. 와, 특전상 바로 그냥 가봐. 그냥 그냥 박아. 야, 와, 왜 이렇게 많니? 여기. 11킬이다. 마우지 왜 이렇게 좋노, 마우지. 야, 이런 거 산데 마우지. 일단, 웬만해서 말을 안 붙여. 내가 웬만해서 말을 안 붙이는데, 이거 진짜 말을 붙여야겠다. 악마 우지 몰라, 너 악마 우지? 너 악마 우지 모르구나.
간다. 아, 진짜. 이거 저 음프 저거 씨. 야, 정거 좀 나와라. 힘드시잖아. 나는 배 연사라고 하네. 저거는 내 여자친구가 말해줬지. 진짜 그거지. 그 슈기 누나. 그 누나가 말해줬어. 봐봐, 또 나온다, 쟤들. 이건 저기다. 응? 뭐야? 응, 난 죽었어. 나 사등이야. 나 12킬. 근데 생방 하고 싶어. 근데, 못하잖아. 생방을. 아이디어 비번 뭐니까. 역시, 뭐지? 아이디어 비번 그것도 뭐니. 성은이 이름은 루안이라고 하네. 뭐 할까? 유튜브 나와야겠다. 모르겠다. 나한테는 좀 그만해 던져줄래? 뭐지? 나한테 투. 태민아 제발. 제발. 그거 나 방종할 거란 말이야 방종. 야 바이바이.